ทีนี้ก็รอพี่ก็ไทม์สมอนดีดาวน์เลโก้บะซอนเซลมอนเป้งแก่ปลายเซ็งนี้ดิเนี่ยต้วยพี่รอซะปะหมอบาเพเวอร์บล็อกนี่ก็อสงที่ฉิไปจ๋าบ่าวရှင်ฮัลโหลอะโลเวมิงนาบาพี่เพจก็นี่เปลี่ยนเลยจูซไลไปทีนี้ก็จ้ะรอพี่ว่าแม้ซอกก็นี่เตลาเลยดีดาก็บะซอนเป้งแก่ปลายเซ็งนี้บ่เนาะပဲပစုံပင်ငံပြိုင်စိန်လေးရေပြောလို့ရှိရင်ဆယ်မွန်ပင်ငံပြိုင်စိန်လေးရေကိုစားမှုပါအဲ့ဒါလေးကိုဒီတိုင်းမစားဘဲနဲ့ဖြိုးပါထိုင်းသင်မောတီတောင်းလေးနဲ့ပါတွဲပြီးတော့စားမှာပေါ့နော်ကဲခုဖြိုးဘလို့စားပြီးတော့ထောင်းမလဲဆိုတာလိုက်ပြီးတော့ကြည့်ပေးကြပါအောင်နော်အော်ခဏဖြိုးနှာခမ်းနေစိုးလိုက်အောင်ဒါတော့ဖြိုးအမြဲတမ်းစိုးနေကြဟက်တီရှော်ရဲ့ပန်းရောင်သားနှာခမ်းနေလေးပေါ့နော်ไม่อย่างนี้ตังไว้ถ้าจ้ะรอพี่ว่ารออเมรันซูเนี่ยหน่วยโมซองต้องอ่ะดีลงเลยซูโลกาวเนี่ยพี่มิ้งคลีอยากจ๋าเลยปอนเนาะอารมณ์บดุไม่ซูซูโลได้ปอตะอายีโหป้านหยองยิ้งยิ้งจีเนี่ยไม่เข้าไปเนี่ยตัวนี้นักค้ํามาป้านหยองนี่ตั้นนี่แหละตะบาวอ่ะไดซูซูอี้นี่ผิดขึ้นเลยสมมุติเนาะดีอยากจ๋าเลยเป๊ะๆมิ้งคลีเป๊ะๆดีแฮตติชอเนี่ยป้านหยองตันนักค้ํานี่ดิต้องรู้ยาระบ่เนาะพี่เองตู้เนี่ยบูป่องสันเนี่ยดิโลမျိုးนี่ป่ะแต่มาตู้ป่องป่าได้อันนี้เลยซู้รู้รอยาระบ่เนาะถ้ารอโลชินเนี่ยสมมุติเนาะเฮดดี้ช็อปเปอร์ไปมาแล้วเวลุยาเลยเล็ดนี่ละกาเวชินเนี่ยสมมุติเนาะแล้วไอ้เพจมาตั้วพี่รอเมลุยาเลยเนาะพี่เต็มโมดีดาวซะไปแล้วทําให้บ่ได้มั้ยถ้านี่อ่ะไม่ใช่ไม่เพลดาจ้ะรอเต็มโมดีดาวเนี่ยมาพี่แท้แม้อสาปลาดิบ่เนาะดิแค้นจินนี่อ่ะจ้ะรอพี่มาฉิลุซู้รอเวแก่อ่ะงั้นไปเนเน่แท้แม้ดาจ้ะรอตู้เนี่ยท้ายอะท้องอีထိုင်ထောင်ထိုင်းကပိရေပေါ့နော်ထိုင်းကပိရေထဲမှာမကြီးသေးအနှိမ့်အေးနည်းနည်းထဲမှာပြီးဒါကကြတော့ထိုင်းထညက်ပေါ့နော်အဲ့ဒါလေးထဲမှာပေါ့နော်ကဲခုဖြိုးဆိုင်ပြီးထောင်းပါတော့မယ်ကဲချက်သုံးဖြိုးရင်ထဲမှာချက်သုံးဖြိုးကကြတော့ဖြိုးကအခုမခွာတာပေါ့နော်ဒီတိုင်းပဲထဲမှာဖြစ်ပါရဲ့ဖြိုးငယုတ်ဒီစိမ့်တော့ငယုတ်ဒီအတောက်ထဲမှာပေါ့နော်ပြီးရင်ဒါကကြတော့ငယုတ်ဒီချမ်းဘက်ကိုလည်းထဲပါမယ်မင်းညနေပေါ့နော်ဖြိုးထောင်းလိုက်တာပြီးသွားလို့ရှင်တော့ဖြိုးတို့ဒါမကြီးရေပေါ့နော်မကြီးရေတစုံထည့်ပါမယ်တစုံပေါင်းနှစ်စုံထည့်ပါမယ်အေးငံပြရေကတော့ဖြိုးတစုံပဲထည့်ပါလေဒါထိုင်းကပီရေပေါ့နော်ဒါကတော့များများထည့်လေရတယ်နော်ကိုကျိုင်းနှစ်သက်တဲ့အရေကိုထည့်လို့ရတယ်နော်ဒါထိုင်းထညာထည့်ပါမယ်ပြီးတော့ခန်းချင်းဒီလေးတွေဖြိုးထည့်မယ်။ဒီခန်းချင်းဒီလေးတွေပါလေလုံးလိုက်လေထည့်မယ်။ထည့်ထားလေးထည့်မယ်။ဟာတမ်းရသည်ထည့်မယ်။အဖတ်ဒီဘက်ထည့်လိုက်ဒီချိန်မှာသူအရေးလေးနည်းနည်းရတာလေးရတာလေးနည်းနည်းမြည်ကြည့်တိုင်းမယ်နော်ကောင်းပြီရောပဲကဲပြောလို့ရှင်တော့ရေခဲစင်ထားတဲ့သင်္ဘောတိလေးတွေထည့်ပါမယ်ကဲပြောလို့ရှင်တော့ဖြိုးဒီဆယ်မွန်နဲ့ပစုံနဲ့ကိုဖြိုးထည့်ပါမယ်ပစုံကအစိမ့်ထည့်လိုက်ရတယ်နော်ဖြိုးကကြတော့ဒီမှာဖြိုးမှရှိရဲ့ဒီပဲငက်ပြိုင်စိမ့်ထားတဲ့ဟာလေးပဲဖြိုးထည့်လိုက်ပါတယ်ဟိုမိုင်းနေမုတ်ဖက်လေးကနည်းနည်းထည့်ပါမယ်မုတ်ဖက်နဲ့ကကြတော့အသိမ့်မထောင်လို့ရပါရှေ့ပဲပစုံနဲ့ဆယ်မွန်ရှိလို့ထည့်တာပေါ့နော်။ကဲယူကိုမှရှိတဲ့ဟာလေးအကုန်လုံးအဆင်ပြေလို့ထည့်လို့ရတယ်နော်။ဟိုပြီးရင်အကင်လေးအကင်လုံးလေးတွေပါလေးထည့်လိုက်ရတယ်။ကဲခုဆိုလို့ရှိရင်တော့ဖြိုးတင်မောဒီနေတဲ့ထောင်းပြီးပါရေပေါ့နော်။ပြီးရင်ဒါကြတော့ပစုံငယ်ပြိုင်စိန်ငံတက်ရေတော့ဖြိုးဖဲ့ထားလိုက်တာပေါ့နော်။ပစုံငယ်ပြိုင်စိန်ရဲ့ဆန်နမုံငယ်ပြိုင်စိန်လေးတွေနဲ့တွဲပြီးတော့ဖြိုးစားပြီးစားပါတော့မယ်။အာဒီတင်မောဒီတောင်းကကြတော့မုတ်တီဖတ်မုတ်ဖတ်မကြိုက်ရင်မထည့်နဲ့เนาะမဖြူကကြောမုတ်ဖတ်ကြိုက်တော့ဒီမုတ်ဖတ်နည်းနည်းလေးထပ်ထည့်လိုက်တာပေါ့เนาะသူရဲ့တင်မောဒီကဒီလိုမျိုးအချစ်မဟုတ်ပဲနဲ့လေဒီလိုမျိုးလေးအရင်စားကောင်းပါ့။ဟဲ့ထားကြပါဦး။ဖိုင်တော့မနော်။
ว้าวดูน่าทำถ้าจะลองเอามาเนาะดิเต็มแล้วส่วนผสมเส้นเราแท้ทองมาบ่เนาะเพื่อที่ผสมเส้นไม่ใช่เป็นทีวีงั้นได้เส้นหน้าแล้วค่ะแป้งแม่เส้นหน้าไปอยู่แล้วไปแท้ได้ล่ะเอามาตัวผสมอ่ะจะอชูย่าได้ดีสิใครก็กล้าเนาะแค่นี้เป็นไงไม่สนานะคะเดี๋ยวเลยตัวมูชิ้นนี้เลยเนี่ยสาลิสาเก่าเลยสามไหมชิ้นนี้เอาชูมาชิ้นนี้มาไว้ชิ้นนี้มาเนี่ยสาเลยมั้ยใช่ใช่ป่ะท้าเซลมอนนี่บาดแท้อ่ะเป็นแม่เซนาซาตุยยาดาเป็นแม่ยาดาวุ้นไว้ปอนชูชูอีเลพี่ถ้าก้าวหน้าดีค่ะดีชิ้นนี้พันละสามถ้าก็ที่ผสมเองผสมคอนโทรลเลอร์ผสมเองใช่ใช่ใช่ก่อนว้าใช่ป่ะทีนี้เนี่ยตู้สามถ้าเรามาไอ้มาชี้ว่าท้องโซ่หรือเปล่าใช่จังก็อย่างนี่เหรอจ้ะว้าแต่ตอนนี้สานะนะแค่นี้ชิดีแล้วมั้งดิดาวพรูเมียนซูเน่ให้ที่ช่วยเป็นอย่างนั้นนะคะที่ช่วยตัวว่าเราซาซาซาได้เช่นเป็นมาซาดีเข็มเป็นผิวซาพี่เช่นผิวที่นะคะที่อยากได้เป็นอย่างนี้แต่ไม่รู้จะอันนี้ยาวเนาะอาพรูยังต้องพอใจแต่เราดีให้ที่ช่วยเป็นอย่างนั้นนะคะที่เลยเนาะซาพี่ก็ซาเลยออกมาซาลูกก้องเดียวมาใช่ไหมนี่เช่นได้ยาแบบตัวได้ป่ะอืม
นักให้เราปรุงเนี่ยพอเลยนะเชฟที่มาไม่ได้ไปเราไม่พี่มาไม่ใส่เราพี่ไม่ใส่แบบซาเลยไปเราไม่รู้เนาะเราเลยก่อนไว้เราเลยซาลุที่เนี่ยบ้างแกเต็มที่เราใจเย็นๆสุดๆเชฟเอาผิวท้องเราเลยจริงๆไม่ใช่แบบนี้เลยผิวแบบเปล่าๆวิวท้องเราซาจีจ้ะไอ้ยังซาก่อนเลยตอนนี้ยังอะไรแทนสายปูเราตัวซาลุเลยก่อนเนี่ยว่าซาอะไรปูเราไม่เหรอเนาะท่าๆเนี่ยเลยยี่เกลี่เนี่ยเลยสิ่งนั้นสุดเลยยังซาลุก่อนเลยได้เราเลือกซาจีจ้าเนาะอ๋อพี่สุรายนะคะนี่เดียจ้ารอเปลี่ยนมีรถเปียกๆแล้วมาจ้าเฮติชอเย่เป็นอย่างนั้นนะคะนี่บุรีบ่เนาะตัวจ้ารอเส้นอย่างบุรีบ่าที่เฮติชอเป็นอย่างนั้นนะคะนี่เดียวโลจินเนสโรชินอ๋อที่เฮติชอเปอร์สเปย์มาเลยมาลุยอะไรโรชินบิวตี้ซิตี้บิวตี้ท่านใหญ่รู้มาเลยเวลุยอะไรบ่เนาะตัวจ้ามามีต้องเซลุยอะไรด้วยจะเช้าอะไรชิวชิดเต็นอะบ่เนาะยันต้องวันนั้นชิดเต็นด้วยจ้ามุสาวน้าจ้าเนาะแกกูอะรอพี่เปิดมาไม่ได้ปารมีน้ำพลอยใจพี่บาร์ดิชเปียบิวบาร์ดิซาเปียบมือสาวสาวมือจะชิวไปจ้าบ่เนาะจ้า